ต้องไปผ่า เอ๊ะ เรียกอะไรมัน ผู้ที่คือแม่มาน อ๋อ ดวงใจเอ้ย ทำไมเลยจึงโทรจัง แต่งตัวแบบยั่วเพศมากเลยดู สบายดีเด้อพี่น้อง สบายดี เม็ดเสี่ยวอำมาลาเพิ่น นัดกันว่าใส่ชุดสีแดง มึงแน่นี่ อันนี้คือสูตรสิไปยาวนะ หันหมอลำเนาะพี่น้อง โบกเข้าไปนะสาว นะสาวข่อย บ่ได้มีเสื้อผ้าสิใส่ไปนานบัดนี้ เว้าอีหลี คือกัน ไผงามกว่ากันนี่ สามสาว สามสาวดาวอยู่อะ แม่เสี่ยว ถามมีแฟนนี่ แฟนคือสิหึงเนาะ ใส่วาวหลังนั่น แม่นบ่ เขาหึงได้แม่เสี่ยว เสื้อในก็บ่ได้ใส่ ปี๊ด มาโป้งเอาปีกนี่นะ เบิ่งแหน่ทำ เบิ่งป้าเจ้านั่น เอ้า สิได้ฮอดอีกลูกขวด กองหน้า เขาโซ่วงแล้วบ่จักเนี่ย แม่เสี่ยว เอาก็ต้องไปมันทันเขาโซ่วงแต่ว่า ไปยายรุ่นยายรุ่นย่างไป ยายรวย ยายรวยไปแล้ว อ่ะ เห็นอยู่ เอาอัน ไปเร็ว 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 นี่นี่ ขอบคุณมาก เราก็ว่านี่ดึงคุณแม่ ดึงมันตกนึงเด้ ฮ้อน ฮ้อน มันใส่ นี่ อยู่บ่ฮอด 100 ปีดอก กูใส่แน่ เออ มันก็ตาย ตายเลย จักผู้เว้าของบ่จัก อันนี้นี่กูรู้แน่ กูสิจัก อ๋อ มันหน้า มันขาวกว่าแขนกู อ้าว เจ้าคือว่าทาครีมใส่จ้ะนะ มันบ่มีครีมปอกผิว มีอันเดียวที่ดีนี่ กูจะนึกถึงไหน หัดดีๆ เด้อ เสื้อนะแม่นเต้นไปเต้นมาแล้วฟันหลุดลงไปอยู่แอวพุ้น เออ เขาก็สังเกตอะ ฮอด มันฮ้อนนี่แหละ ร้อน นี่นะแม่กูเฮ็ดโคมให้ ปีนบ่จักโคมนี่นะ ย่างอาหารนำกันพี่น้อง บ่อยากคิดสภาพขี้ฝุ่นพี่น้อง ขี่รถที่ย่างไปโว้ย ย่างเป็นหยัง รถแล้วเฮาสิเอาไว้ไส เฮาสิเอาเข้าในนี่บ่ รถเอาไว้ใน เออ เอาเข้าไว้ใน เอาป้าสิเฮ็ดไว้เลย บ่ให้เฮามันง่ายเด้ รถก็ไปมาแล้ว เฮาผัดมอไซค์นะ ตอนมาน่ะ ปี๊ด จนอยากตีรถกลับคืน ขี้ฝุ่น รถหลายอีหลีพี่น้อง ขี้ฝุ่นนั่น ป๊าด ยิ่งกว่าอีหยังขี้ฝุ่นน่ะ บ่ไหวเด้อ พวกที่มีรถใหญ่เนาะ เขาก็ขี่รถก็ขี่ไวอะนะพี่น้อง ขี่ไวขี้ฝุ่น เฮาบัดขี่รถจักรจั่งซี้เนาะ ข้าวในเนาะ มันก็ย่อย ข้าวหัวปอดนะฮะ เอา ยัดไปตัดรถ สมมุติว่าซุมเจ้าไปตัดผมทรงเดียวกันกับน้าสาวเนาะ สามคนย่างนำกันนี่ ไผสิคือ มันหัวมันก็คือกัน เออ มันคือกัน โอ้ บ่ทันได้เต้นน้อยนมคืออะไรเนี่ย ติดแตบดีๆ แน่นะ แม่เสี่ยว ปี๊ด แม่เสี่ยวอำมาลามื้อนี้สิซอดแจ้งพี่น้อง เพิ่นสิตีลังกาอยู่หน้าเวที ตีม่วนไปม่วนมาพี่น้อง ถือสาดไป หมู่ชวนไปผ่าหลายเทื่อแล้ว มันผ่าได้หมด ไปเต้าเลยนี่ เจ้า เจ้าคือบ่ไปเฮ็ดซะแม่เสี่ยว บ่เคย หมู่เคยพาไปกรุงเทพฯ แล้วเป็นนั่งสอบเขา มันบอกว่าสิขึ้นรถ 10 ล้อมาเหยียบเนี่ยมันว่า ก็เลยย้าน แม่นบ่ มันต้องใจถึงเนาะ คนที่อยากเฮ็ดน่ะ มันต้อง มันต้องใจถึงคนที่อยากเฮ็ด เฮาก็เฒ่าเด้ จะเฮ็ดใหม่ไผจับ กะสิว่าจั่งใด คนทำงานอยู่แล้วเว้ย เฒ่าแล้วกะสิไปเฮ็ดละว่าเขา มันดีอย่างมันเอาใส่เสื้อผ้า แม่เสี่ยว อีกอย่างฉีดยาสลบแล้วมันย้านเด้ เฮาอายุหลายล่ะ มันเสี่ยง ผู้เฒ่าไปเฮ็ดบัญชียาสลบ เขาลบแล้วสลบเลย นั่นเด้ นั่น น้องถ้ำว่า ตายเลยบ่ ตายเลย ตายเลยถูกไหม สลบแล้วบ่คืน เอาใดน่ะสาว ฮ้อนเด้ เอาให้สุดฝีมือเจ้าน่ะสาว ให้แม่เสี่ยวมันหมานมื้อแลงนี่ หมานผู้บ่าวดบเหล้าขาวอยู่หน้าเวที บ่าวตาลาย พ้อกันเด้อ บ่าวตาลายแรง คุณแม่เคยอยู่ข้างหน้าเวที เดี๋ยวผมก็บ่ทันได้แห้งครับ อันนี้นะ FC บอกว่า ตายแล้ว เจ๊อำมาลากับเจ๊เจี๊ยบจะโดนผู้ชายลากเข้าป่าแน่ๆ เลยคืนนี้ สิลากผู้ชายหรือผู้ชายสิลากผู้ชายหรือผู้ชายสิลาก ขอให้มันหมานนะ FC บอก บ้านเฮาพี่น้อง ทางลาวนั่นบ่มีดอก แม่น แม่น สิไปแล่นไม้ สิไปได้ไม้ ได้ตีนเขานะคะ แม่น มันบ่คือทางไทยเด้ บ่คือทางฝั่ง แม่น อีสานนั่นนี่ได ทางบ้านนี่บ่มีเด้อพี่น้อง ทางบ้านนี่ บ่เด้อ แม่น บ่ได้เก่งคือเจดาดานะคะ งานละตา บ่คือทางไทย ทางภาคอีสานเนาะพี่น้อง ทางไทย ทางภาคอีสานนั่นหลายเนาะพี่น้อง อยู่ลาวเฮานี่ส่วนมากเด็กวัยรุ่นบ่มีดอกพี่น้อง มีแต่คนมีอายุเนาะ เด็กวัยรุ่นบ่มีไปเบิ่งหมอลงหมอลำ แม่น เขตบ้านนอกเนาะ แม่น แม่น เขาบ่ได้นิยมพี่น้อง บ่ได้มีหน่อย บ่มีน้องถ้ำ ขนาดแดนเซอร์ยังบ่เฮ็ดกันเลย กำลังแต่งหน้าแต่งตาสิขึ้นเวทีพี่น้อง เอ้า แม่ นางเอกกับแม่พญาพี่น้อง นางเอกกับแม่พญาเพิ่นกำลังแต่งหน้าแต่งตัวพี่น้อง เทศผมเนาะพี่น้อง เพิ่นสิขึ้นเวทีพี่น้อง ฮ้อนแล้วเขาไม่บ่ฮ้อนแห้งบ่ คือกูจับให้กูฮ้อน กูฮ้อน กูนั่งจับว่า อ๋อ แกงๆ ที่ห่วงจะได้ โอ้ แข็งไปเรื่อยๆ พอเลย ปี๊ด แม่เสี่ยวเจ้ายังสิเพิ่มอยู่บ่ คงคือว่าออกเป็นปูดว่าเขา ว่าวันออกเป็นเนาะ ผมเสียนะ มันฮ้อนหลายนะ เสีย ได้ผมอะ มันฮ้อนแฮงนะ มันต้องเอากลางๆ เจ้าเปิดระดับใด ได้ทั้งนี้เลย ปีนี้บ่จับ โอ้ย มันคือจับแท้ มันคือบ่ร้อนแลดๆๆ มันบ่จับจะมี บ่จับได้ดึงไว้อยู่ตรงนี้ อยู่ในหลัง มันบ่จับมันเนี่ย จนเสื้อเปลี่ยนสีพี่น้อง ใส่เสื้อมาจนเปลี่ยนสี มีแต่คราบขี้ฝุ่น โอ้ย ฮ้อน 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 ยังบ่ทันละไป ไปหม่องคนหลายๆ สิบ่หายใจออก สิหายใจออกอยู่บ่พี่น้อง มาดูกันนะคะ คืนนี้ สามสาวนี่ว่าใครจะหมานเนาะพี่น้อง ตัวมันแซ่บเลยนี่นะ ค่อย คือเก่า มันฮ้อน บ่ไหวดอก เปิดแบบนี้ ปี๊ดนี่เสี่ยว มัดผมขึ้นงามใดเจ้านั่น แม่นบ่ แม่น เจ้ามัดผมงามได้แม่เสี่ยว งามงามอีหลี อันนี้บ่ได้ย่องแบบนั้นเด้อ ย่องอะ เว้าแบบตามความเป็นจริง เลิกกับอีสีแล้วบอกข่อย เออ คนเฮาก็คือว่าเนาะพี่น้องเนาะ ไก่งามย้อนขน คนก็งามย้อนแต่ง แม่เสี่ยวใส่สีแดงๆ เสีย เพิ่นนัดกันได้มื้อนี่เพิ่นใส่สีแดง อันนี้คือยุงโทย อุ๊ย ยุงกับป้ามันจะใส่ โอ้ย ตายแล้ว แม่เสี่ยวขอสักก้อนแหน่ ก้อนได้ไหม ก้อนประตู ใส่ก้อนประตูให้หนูหน่อย เดี๋ยวเอาออกให้ จะรักกันชอบกันด้วยใจ ของใหญ่ๆ เอามาทัง มาทัง จบแหละ โอ้ย เอาแต่ก่อนเลยนะ บอกว่าสักก่อนผัดจบเลย มาโอ้ยฮ้อน ฮ้อนแฮงอีหลี สิไหวอยู่บ่น่ะสาว เจ้าสิยาวไหวอยู่บ่ มันสิบ่มืออะขนาดบ่อยู่หน้าเวที มันบ่เท่ากัน มันไหลลง มันไหลขึ้นไหลลง ใส่เสื้อในมันก็สายมันลงอะ โอ้ย บ่อยากฮ้อน บ่อยากมีเหงื่อเลย เอฟซีบอกว่า น้าสาว เอฟซีบอกว่า ผมทรงนี่เจ้างามงาม โอ้ย สิใส่สายเดี่ยว สายเดี่ยวค้นๆ ลาวเด้ ข้อยเคยเห็นลาวเคยใส่ เอ้ย ผมบอก มันแวบ ผมมันแฟบ โอ้ย ฮ้อนแฮงบัดมื้อเลย สิได้บ่ไปหาซื้อสูทเปลี่ยนบ่ มันร้อนนะเนี่ย บัดนี้สิไปออกไปใช้แบบเสื้อผ้าเต็มตู้น่ะ บ่มีตัวใส่ค่ะ มีแต่สูทนอน ตาย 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 สิไปย่างลงนี่พอแฮง เมื่อเบิด ไปสิ กูใส่เป็นบ่ได้ เออ ใส่ ใส่ตัวใด ดีแต่ว่า งามอยู่ได๋น่ะสาว เจ้าคือได๋น่ะสาว เจ้าใส่ มันเข้ากับน้าสาว น้าสาวลาวโตน้อย ซื้ออยู่บ่กูลองกัน สาวหมอลำสิพาม่วน คนหนุ่มคนสาวขอเชิญชวน ออกมาม่วนหน้าเวที ยาวไหมเสี่ยว ติดแมลงบ่ดี ออกมาหยอก โอ้ ย่านเขาว่า เอาความโสดทิ้งไป ไผบ่ฮักกะซังหัวอย่าใส่ใจ แฟนคนเดียวบ่ตายหาเอาใหม่ แต่ความสุขทางใจ คือเด้งใส่หมอลำ ปี๊ดตุ้มหู ปี๊ดน่ะสาว เจ้าคือเลิศแท้ น่ะสาวข่อยก็ใส่ชุดใดเข้าไปกะเนาะ คือผู้ 17 18 นี่ บ่ พอแล้ว เรียนใส่กัน จะใส่กัน เออ คืออยู่กัน มันมีแต่ฟองน้ำก็เครียด กูอีก เครียดบ่ได้ มันบ่ถึงเนาะ มันให้เนาะ ใส่สัตว์ตายเขานี่ มันคงไม่ ฮ้อนเด้อ จ้า พี่น้องกำลังเตรียมตัว จักหน่อยเฮาก็สิได้ลงไปแล้วพี่น้อง รอให้นางพญากับนางเอกเพิ่นแต่งตัวก่อนพี่น้อง เออ มันบ่มีจริง เอ้า อ่ะ พี่อ้าย ยุกโลดนะสาว เอ้อ ฟูน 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 เต้นยกแขนเลยปะ คือพี่น้อง คลิปภาพบรรยากาศสำหรับพี่น้อง ติดตามอยู่หน้าเวทีเด้อพี่น้องเอ้ย ไปละพี่น้อง สวัสดีครับผม สวัสดีจ้า จ้า มีสี